Tangsalo sakni phal nogono mankha khoroksa borokni mang kwthwi, thwinaini mung Joton Pal. Patimung South Anandanagar amchaini koktwma. Paithago patimungni koktwma mankha hinkhe no patimung thaio thang sogwi kha Srinagar thanani police. Phiyaba tamoni bagwi abo hai patimung patikha abono twiwi mungsa siyakho nokni bororok. Abo hai kheno patimungni koktwma mankha hinkhe no patimung thaio thang sogwi kha police. Paithago mang kwthwino postmortem ni bagwi twlangjakha sakham nogo. Patimungno twi chaitugwi naitukmungo ongkhorjak tabuk police. তারপর তো আমার হাজবেন্ডকে ফোন করতেছি, ফোন ধরে না, ফোন ধরে না। তারপর আমি তো ফোন ধরে না, এবার মানে একটু কথা বলছি, একটু বাচ্চাদের লগে ভিডিও কল করছি, দেখছি। তারপরে আর কথা কয় না, তারপরে আমি কি না দেখতে। তারপরে আমি গেছি মনে করেন 10:30, 11টা বাজে রাত্রে। যাই দোকানটা একটু শাটার খুলছি, খুলে যাই। কি কারণে? বাড়িতে কোনো ঝামেলা আছে? না, এমনি তো বাড়িতে কোনো কিছু নেই, ঝামেলা নেই, সবই ঠিক আছে। হঠাৎ করে এরকম মানে কাজ করার কারণটা কি? আমি তো বুঝতে পারতেছি না। মানে এরকম টাকা পয়সা কোনো লেনদেন? তো লেনদেন তো এটা স্বাভাবিক আছে না। কি ঋণ আছে? আহামরি নেই কিছু। তুমি যে এখানে শ্বশুরবাড়ি কোনখানে? শ্বশুরবাড়ি তো অম্পি। অম্পি। কতদিন হয়েছে বিয়ে হয়েছে তোমাদের? আমরা বিয়ে হয়েছে যে 11 বছর, আর এই জায়গাটা 10 বছর হইব। মানে তোমরা যে এই বাড়িতে ভাড়া থাকতেছো? হ্যাঁ। মানে তোমরা যে বাড়িতে ভাড়া থাকো, বাড়ির থেকে কতটুকু দূরে, মানে যে ঘটনাটা? সামনে, সামনে। আমরা গতকালকে আমার নাইট ডিউটি আসলো। আমি মোবাইল করতে করতে আমার এখানে একটা ফোন মাধ্যমে খবর আয়ে, শ্রীনগর বাজারে একটা লোক আত্মহত্যা করছে। তারপরে লগে লগে আমরা মোবাইল থেকে এসে দেখি যে এ ঝুলন্ত অবস্থায়। কিসের দোকান থেকে উদ্ধার করা হয়েছে? এ দোকান, কাপড়ের। কি, মানে নাম কি ওর? নাম, ওর নাম জুটন পাল। Bureau Report, Chini Khorang.